나하고 잠깐 좀 보입시다. 내가 상무에 정무에 영어 부장짜리까지 다 줬잖아. 근데 뭐 격리까지 니 혼자 다 쳐볼래요? 에이, 좀 진정해라. 예? 내가 보니까네 이 경리 아가씨가 중간에 빙땅을 좀 많이 치대. 얼마 고지 붙은 밥알 떼먹는 소리하고 처차빠졌네 이 개새끼가. 뭐? 야, 니 어디 식순이 앞에 생겼잖아. 씨발놈이 뭐 빙땅 누가 치대? 니가 치대 씨발놈아. 이 씨발년 이게 뭐 진짜 돌았나 이게. 씨발놈아 니 친다 이 새끼야. 씨발놈아 이 개새끼야. 이게 미친년이가 이게 이런 이게 에라이 참.